밀교의식인 복장의식은 조상경을 근간으로 스님들 사이에서 은밀히 전수돼 왔다. 제가자는 물론 삼이나 막 구족계를 수지한 스님들에게조차 보여주지 않았다. 스님들만 있는 공간에서도 병풍으로 가린 뒤 증명법사와 아사리 등 소수 스님만 참여해 전필의식을 행할 정도다. 성호 스님 또한 은사 스님을 모시고 다니면서 눈으로 익힌 게 시작이었다. 당시만 해도 불복장작법을 체계적으로 가르쳐주는 문화가 없었다. 그저 어른 스님 어깨 너머로 복장의식 준비 과정에서부터 의식 진행까지 보고 배우는 게 전부였다. 힘들 때도 있었지만 감히 한눈 팔 생각은 하지 않았다. 복장에 들어가는 물목을 준비할 때부터 소홀함이 없어야 했다. 복장에는 오시화라고 해서 5가지 꽃이 들어간다. 어느 날 은사 스님을 따라 꽃밭으로 갔다. 가지가 꺾였지만 꽃 모양이 좋아 얼른 땄는데 그걸 본 은사 스님이 부처님 전에 올리는데 가장 좋은 꽃을 따야지 않겠냐고 다른 꽃을 따라고 했다. 은사 스님은 부처님 전에 공양을 올리기 때문에 말로 표현할 수 없는 지극한 신심을 담아야 함을 일러주고 또 그런 과정을 몸소 보여줬다. 성호 스님은 은사 스님에게 전수받은 대로 지금까지 복장에 들어가는 물목을 손수 마련한다. 후령통만 해도 비단 위에 풀을 발라 한지 붙이기를 여러 번 해야 한다. 모르는 사람이 보면 표구상 같기도 하고 공작 수업을 한다고 할 정도의 작업이라고 스님은 설명한다. 후령통은 불상이냐 불화냐에 따라 다르다. 불상은 원형의 후령통을, 불화는 사각의 복장낭을 봉안하는 게 일반적이다. 뿐만 아니라 후령통에 들어가는 진심종자, 오륜종자, 입실지 등 전부 손으로 쓰고 발언문도 직접 쓴다. 혹자는 인쇄해서 쓰기도 한다지만 스님에겐 상상할 수 없는 일이다.